30 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد. السلام عليكم ورحمة الله وبركاته. އާދެ، 29 މިނިޓުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު މިރޭ ކުރިއަށް މި ގެންދަނީ 29 މިނިޓް މި ސިލްސިލާގެ 77 ވަނަ ޕްރޮގްރާމް. އަދި އަޅުގަނޑުމެންނާ އެއްކޮށް މިރޭ ސްޓޫޑިއޯ ވަޑައި މިންނެވީ އައްޝޭޚް މުޖްތަބާ ޙަމީދު. މިރޭގެ މައުޟޫޢަކީ ނަފްސުގެ ޖިހާދު. އަޅުގަނޑު މިހާރު މި ހަވާލުކޮށްލަނީ އައްޝޭޚް މުޖްތަބާ ޙަމީދުއަށް. ޝޭޚް، ކުރައްވަނީ. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين. އާދެ، އަޅުގަނޑުމެން މިރޭ ވާހަކަ ދެއްކުމަށް ހަމަޖެހިފައި މިވަނީ ނަފްސުގެ ޖިހާދު މި މައުޟޫޢުގެ މައްޗަށް. ކޮންމެއަކަސް އަދި އިންސާނާގެ ނަފްސަށް ކުރިމަތިވާ ތަފާތު އެކި އެކި ކަންތައްތަކުން އެ ނަފްސު ރައްކާތެރިކޮށް، އެ ނަފްސު ސަލާމަތްތެރިކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ އިލާހަށް ކިޔަމަންތެރިކަމުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ނަފްސު ހިފެހެއްޓުމަކީ އެއީ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ އެންމެ މަތިވެރި ޖިހާދު. އެހެންވީމަ ޢިލްމުވެރިން ވިދާޅުވަނީ ޖިހާދުގެ ހަތަރު ވައްތަރެއް އެބަ ހުރޭ. އެއީ ނަފްސަށް ކުރާ ޖިހާދާ، ޝައިޠޯނާޔާ ދެކޮޅަށް ކުރާ ޖިހާދާ، އަދި ނަފްސުގެ ކުރާ ޖިހާދޭ މި ދަންނަވަނީ ނަފްސުގެ އެދުންތައް އިނގޭތޯ. ނަފްސުގެ ހަވާ ނަފްސަށް ނެހެއްލުމާ، ނަފްސުގެ މި ހުންނަ ނޭއްގާނީ ސިފަތަކާ ދެކޮޅަށް ކުރާ ޖިހާދު. ދެން ހަމަ އެގޮތަށް ޝައިޠޯނާގެ ވަސްވާސްތަކާ، އޭނަ އުފައްދާ ޝުބުހަތަކާ ދެކޮޅަށް އެމީހާ ކުރާ ޖިހާދު. ދެން މުޖްތަމަޢުގަ އުޅޭ ލާދީނީ މުނާފިޤުންނާ ދެކޮޅަށް ކުރާ ޖިހާދު. އަދި އިސްލާމް ދީނުގެ ޢަދާވާތްތެރި ކާފަރުންނާ ދެކޮޅަށް ކުރާ ޖިހާދު. މީގެ ތެރެއިން މި އެންމެ މަތިވެރި ޖިހާދަކީ އަޅުގަނޑުމެން އެއްވެސް މީހަކު އޮޅިފަ ނުވާނެ ފަދައިން لا إله إلا الله މި މަތިވެރި ކަލިމަ އުފުލުމަށްޓަކާ ކާފަރުންނާ ދެކޮޅަށް ކުރާ ޖިހާދު. އެހެންނަމަވެސް، ކާފަރުންނާ ދެކޮޅަށް ޖިހާދު ކުރުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރާއިރު ނުވަތަ އަޅުގަނޑުމެން އެ މަރުޙަލާޔަށް ދިޔުމަށްޓަކާ އަޅުގަނޑުމެންގެ ނަފްސުގެ އެދުންތަކާ ދެކޮޅަށް ޖިހާދު ކުރުން މީ އަސްލު މީގެ އަސާސަކީ، މީގެ ބިންގަލަކީ. އެހެންވީމަ އަޅުގަނޑުމެން މުޖްތަމަޢު އިޞްލާޙު ކުރަން ނުވަތަ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ހުރި ނޭއްގާނީ ކަމެއް ނައްތާލުމަށްޓަކާ ކޮންމެ މީހަކުވެސް އެބަޖެހޭ އެމީހާގެ އަމިއްލަ ނަފްސަށް ޖިހާދުތަކެއް ކުރަން. އެމީހާ އަމިއްލަ ނަފްސު އެބަޖެހޭ މި އެ ނަފްސުގަ ހުރި ކިބުރުވެރިކަން ނުވަތަ އެ ނަފްސުގަ ހުރި އަމިއްލަ އެދުންވެރިކަން ނުވަތަ އެ ނަފްސުގަ ހުރި މި ރިޔާސަތަށް ލޯބިކުރުން ނުވަތަ އެ ނަފްސުގަ ހުރި ދޮގުވެރިކަމެއް މި ނުވަތަ ދަހިވެތިކަމެއް މި ކަންކަމަށް އަސްލު އެބަޖެހޭ އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ޖިހާދު ކުރަން. ވާހަކަޔަކީ އެ ކަންތައްތައް އެ ނަފްސުން ފިލުވާލުމަށްޓަކާ އެބަޖެހޭ ގަދައަޅާ މަސައްކަތް ކުރަން. އިނގޭތޯ؟ އެހެންވީމަ މި ކުރުކުރުކޮށް އަޅުގަނޑުމެން މި މައުޟޫޢު ބުނެދޭ ކަމަށް ވާނަމަ، ނަފްސުގެ ހުރި ނޭއްގާނީ ކަންތައްތަކާ، ހަވާ ނަފްސަށް ތަބާވުމާ މިފަދަ ކަންކަމުން އަޅުގަނޑުމެންގެ ނަފްސު ޠާހިރުކޮށް، ﷲ އަށް ބިރުވެތިވެ، އެހެން މީހުންނަށް ހެޔޮއެދިގެން އުޅުމަށްޓަކާ މި ކުރާ، ގަދައަޅާ މަސައްކަތް ކުރާ މަސައްކަތް ކުރުން މި ކިޔަނީ ނަފްސުގެ ޖިހާދު. އާދެ، ޝުކުރަން. މި ވަގުތު ކުރިއަށް މިދަނީ 29 މިނިޓް މި ސިލްސިލާގެ 77 ވަނަ ޕްރޮގްރާމް. އަޅުގަނޑުމެންގެ މިރޭގެ މައުޟޫޢަކީ ނަފްސުގެ ޖިހާދު. ޝޭޚް ދެންމެ ތި ވިދާޅުވި ޖިހާދުގެ ހަތަރު ބާވަތެއް. އޭގެ ތެރެއިން އެންމެ މަތިވެރި ކަމަށް ހުރިހާ ބޭފުޅުންވެސް ދެކެވަޑައިގަންނަވަނީ އަދި ބައްލަވަނީ ކާފަރުންނާ ދެކޮޅަށް ކުރެވޭ ޖިހާދު. ދެން އެ ޖިހާދުގެ ކުރިން ނަފްސުގެ ޖިހާދު ވާހަކަ މި އަލިއަޅުވާލެއްވީ ކީއްވެގެންތޯ؟ މި އަޅުގަނޑުމެންނަށް ވާހަކަ މި ޖިހާދު އެހެން އާންމުކޮށް މި އިވޭ އިރުގަ މި އިވޭ ހަމަ އެންމެ މާނައެއް. އާދެ. އެއީ ދެން ހަމަ ކާފަރުންނާ ދެކޮޅަށް ކުރެވޭ ޖިހާދު. ނަފްސުގެ ޖިހާދު، މިސާލަކަށް ނަފްސުގެ ހުންނަ ނޭއްގާނީ ކަންތަކާ ދެކޮޅަށް ކުރެވޭ ޖިހާދުގެ ވާހަކަ ޝޭޚް ތި ވިދާޅުވީ. އާދެ، މި އަނެއް އަސްލު ހަގީގަތުގަ މި ޝަރުޢީ ގޮތުން ނުވަތަ ޝަރުޢީ އިޞްޠިލާޙުތަކުގެ ފިޤުހުތަކުގެ ޖިހާދޭ ބުނީމަ، އެއިން އަސްލު އެ މާނަ ކުރަނީ ކާފަރުންނާ ދެކޮޅަށް ކުރާ ޖިހާދު. އިނގޭތޯ؟ އެހެންނަމަވެސް މިސާލަކަށް ނަފްސުގެ ޖިހާދު އެ ޢިލްމުވެރިން ހަމަ ޖިހާދު މިސާލަކަށް އަޅުގަނޑު ބަލާކަމަށް ވާނަމަ އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ގެ ފޮތްތަކުގަ ވަރަށް ބޮޑަށް މި މައުޟޫޢުގަ އެބަހުރި ވާހަކަފުޅު ދައްކަވާފަ. އަޅުގަނޑުމެންގެ ނަފްސުގެ މި ހުންނަ އެދުންތަކުން ސަލާމަތްވެ ރައްކާތެރިވެ އަޅުގަނޑުމެން ނުތިބޭ ކަމަށް ވާނަމަ އަޅުގަނޑުމެން ކިހިނެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ ކާފަރުންނާ ދެކޮޅަށް އަސްލު ހަގީގަތުގަ ޖިހާދު ނުކުރެވޭނެ. މިސާލަކަށް އަދި އަޅުގަނޑުމެން ބައްލަވާ ހިނގާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސީރަތަށް އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެންމެ ފުރަތަމަ މައްކާއަށް އެކަލޭގެފާނު މި ރަސޫލުކަމާ ވަޑައިގެންފަ ޖިހާދެއް ނުކުރައްވާ. އެހެން ނޫންތޯ؟ މިބުނީ ކަނޑިބަޑިންނޭ ޖިހާދެއް ނުކުރައްވާ. އެހެނެއްކަމަކު އެކަލޭގެފާނުގެ އެއްކަލަ އަޞްޙާބުން ތަރުބިޔަތު ކުރަމުން ދިޔައީ ކެތްތެރިކަމުގެ މައްޗަށް، ތެދުވެރިކަމުގެ މައްޗަށް، އެއް މުސްލިމަކު އަނެއް މުސްލިމަކަށް ލޯބިވުމުގެ މައްޗަށް. އެހެން ނޫންތޯ؟ އެހެންވީމަ، އެ ޖިހާދު ނުވަތަ އެ ތަރުބިޔަތުގެ ނަތީޖާއަކަށް ވެގެނެއް ނޫންތޯ އަޅުގަނޑުމެން އެނގޭނީ މައްކާ ދޫކުރައްވާފަ މަދީނާ ހިޖުރަ ވަޑައިގަންނަވަނީ މުހާޖިރުން. އެހެން ނޫންތޯ؟ ވަޑައިގަތީމަ މަދީނާގެ އޭރު ތިބޭ މުސްލިމުން މިކިޔަނީ އަންޞާރުންނޭ. އޭގެ ތެރެއިން މިސާލަކަށް އަޅުގަނޑުމެން ބަލާކަމަށް ވާނަމަ ޢަބްދުއްރަޙްމާން ބުން ޢައުފާ މި މުހާޖިރުން ތެރޭގަ ވަރަށް މަޝްހޫރު ބޭފުޅެއް. އެ ދެބޭފުޅުން މި އަޚްކުރައްވަނީ. މި އެއްބަނޑުއެއްބަފާ ބައެއް ގޮތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މުއާޚާތު މި ލައްވަނީ. ލެއްވީމަ ކިހިނެއްތޯ ކަންތައްތައް ވީ؟ އެކަލޭގެފާނު އެކަލަ އަންޞާރީ ބޭކަލަކު ޢަބްދުއްރަޙްމާން ބުން ޢައުފުގެ އަތްޕުޅުގަ ހިއްޕަވައިގެން ގެޔަށް ވަޑައިގެންފައި ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނު މުދަލުގެ ދެބައިކޮށްފަ އެއްބައި ކަލޭގެފާނަށޭ. ތިމަން ކަލޭގެފާނު އެބައިނޭ ދެއަނބިން، ކަލޭގެފާނު އެތަނުން ހިތާވާ އަނބިކަނބަލެއް އިޚްތިޔާރު ކުރާށޭ. ތިމަން ކަލޭގެފާނު ވަރިކުރާނަމޭ. ވަރިކުރީމަ އެކަނބަލޭގެ އިއްދަ ހަމަވީމަ ކައިވެނި ބައްލަވައިގަންނަވާށޭ. މިބުނީ މި ދަރަޖައަށް އެ މުޖްތަމަޢު ދެވުނީމަ މިހާ އެކުވެރި ލޯބިވާ ބަޔަކާ އެކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަދުރު ހަނގުރާމައަށް ނުކުންނަވާ އަބޫ ޖަހުލުމެންގެ މައްޗަށް ކާމިޔާބު ހޯއްދެވި. އެހެނަސް މިސާލަކަށް އަޅުގަނޑުމެންގެ މުޖްތަމަޢުތަކަށް މިއަދު ބަލާލާ. މިސާލަކަށް އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގެ ނުވަތަ އަޅުގަނޑުމެންގެ މި ސައްތައިން ސައްތަ އިސްލާމީ މުޖްތަމަޢަށް ބަލާއިރު އަޅުގަނޑުމެން ތެރޭގަ މި އޮންނަނީ އަޅުގަނޑުމެންގެ ދީނަކަށް، އަޅުގަނޑުމެންގެ މިނިވަންކަމަކަށް، އަޅުގަނޑުމެންގެ ބަހަކަށް، އަޅުގަނޑުމެންގެ ތާރީޚަކަށް، ސަޤާފަތަކަށް ބެލުމެއް ނެތް. އެބަޔަކަށް ވެރިކަމެއް ލިބެންޏާ، ނުވަތަ އެބަޔަކަށް އެއްޗެއް ލިބެންޏާ ހެޔޮ އަޅުގަނޑުމެންގެ ދީނުގެ ޢަދާވާތްތެރިން ވެސް. ހަމަ އެމީހުން ވާހަކައަކީ ގައުމަށް ގެނެސްގެން ނުވަތަ އެމީހުނަށް އެއްޗެއް ދީގެން ނަމަވެސް ބޭނުންވަނީ ތިމަންނަޔަށް އެއްޗެއް ލިބޭނެ ގޮތެއް. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ މި ދީނީ މަސްލަހަތަކަށް، އަޅުގަނޑުމެންގެ މިނިވަންކަމާ، މި އެއްބައިވަންތަކަމުގެ މަސްލަހަތަކަށް ބެލުމެއް ނެތެއް ނޫންތޯ؟ ރޭގަ މިސާލަކަށް ހަމަ ދީނުގެ ނަމުގަ ނުވަތަ ހުރިހާ ވެސް ހަމަ އަނެއް ވާހަކަފުޅު ދައްކަވަނީ. އާދެ، ދީނުގެ ނަމުގަ މިކަންތައް ކުރިޔަސް އަޅުގަނޑުމެން މި ބަލަން ޖެހޭނީ މިސާލަކަށް ދީނުގެ ނަމުގަ އެބަ ކުރޭ ވަރަށް ކަންތައްތައް. މިސާލަކަށް އަޅުގަނޑުމެން ބަލަމާ ހިނގާ، އަޅުގަނޑުމެން ތެރޭގަ އެބަޔަކު ހިތާ ނުވާ މީހެއްގެ ފަރާތުން މިސާލަކަށް ކަމެއް ފެނުނީ. އިނގޭތޯ؟ ފެނުނީ ބުނާނެ އޭނަ ކުރީ ލާދީނީ ކަމެކޭ ނުވަތަ ދީނާ ޚިލާފު ކަމެކޭ އެ މިހާރު އެހެރީ ކޮށްފަ. އެހެން ބުނާއިރު، އެހެން ބުނާ މީހާ އަކީ ކޮންމެހެން އޭނަގެ ގާތުގަ އެކަންތައް މިއަދު ލާދީނީ ކަމަކަށް ވީ ކޮންމެ އިސްލާމް ދީނުގަ އެކަންތައްތައް ޙަރާމްވެގެންނެއް ނޫނޭ. އެއީ އޭނަ ނުރުހޭ މީހާ އެކަން ކުރީމަ. އިނގޭތޯ؟ މާދަމާ ވެސް އޭނަ ރުހޭ މީހާ ކޮށްފިއްޔާ، އެއީ ވާހަކައަކީ އެކަމާ ދިމާ ލާދީނީއޭ ބުނާ އެންމެން ދެކެ އެބަ ރުޅި އާދޭ. އެހެންވީމަ، މީ ކޮންމެހެން ދީނުގަ އެކަން ޙަރާމް ވެގެން، މި މިސާލަކަށް އޭނަ އެކުރި ކަންތައްތައް ގޯސް ކަމަކަށް ވެގެނެއް ނޫން މި އުޅެނީ. މި އުޅެނީ ތިމާ ނުރުހޭ މީހާ އެކަން ކުރީމަ ދެން އޭނަ އެކުރި ކަންތައްތަކުގެ ބޮޑުކަން ބަޔާންކޮށްދެއްވެގެން. ދެން މި އަލީ ތި ވިދާޅުވިހެން ދީނުގެ ކާޑު މި އަޅުވަނީ. ލާދީނީ ކަމެކޭ އެކުރީ، ޙަރާން ކަމެކޭ އޭނަ އެކުރީ، އޭނައަކީ ޙަރާން ކަންތައްތައް ކުރާ މީހެކޭ. އެކަމަކު އިއްޔެ ކޮށްފިއޭ ހަމަ. އެމީހުން އިއްޔެ ކުރި ކަންތައްތަކޭ މިއަދު މީނަ މި ކުރީ. ކުރީމަ އިއްޔެ އެކަންތައްތައް ރަނގަޅުވެފަ މިއަދު މި ޓަސްދަހަ މި ގޯސްވީ ކީއްވެ؟ އެއްކަލަ ތިމާ ނުރުހޭ މީހާ އެކަން ކުރީމަ. އެހެންވީމަ، މީ އަސްލު އަޅުގަނޑުމެންގެ ދީނީ މަސްލަހަތެއް މީގަ ނުބެލޭ. އިނގޭ. ޝޭޚް މިސާލަކަށް އަމިއްލަ މަންފާއެއް އޭގަ އޮތީ. އާދެ، ދެން ކޮން ކަމެއްތޯ އޮތީ އޭގަ؟ އޭގަ ދެން އިތުރު ކަމެއް އެބައޮތްތޯ؟ މިސާލަކަށް ދީނުގެ މަސްލަހަތެއް އޭގަ އޮންނަ ނަމަ، އިސްލާމް ދީނުގެ ޙަރާން ކަމެއް އިއްޔެވެސް ޙަރާން ވާނެ، މިއަދުވެސް ޙަރާން ވާނެ. އެހެން ނޫންތޯ؟ އިސްލާމް ދީނުގެ ކަންކަން ޙަރާން ވަނީ ވަކި މީހަކު، އެ ކުރާ މީހާގެ ހައިބަތާ ކުރާ މީހާ އެ ހުންނަ ޕާޓީއާ ނުވަތަ ކުރާ މީހާ އެ ތާއީދު ކުރާ ފިކުރެއްގެ ސަބަބުންނެއް ނޫން ނޫންތޯ؟ އިސްލާމް ދީނުގެ ކަންތައް ޙަރާން ވަނީ ﷲ އެކަމެއް ޙަރާން ކުރެއްވީމަ. ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުންނަތުން އެއީ ޙަރާން ކަމެއްކަން އަޅުގަނޑުމެންނަށް ސާފުކޮށް އެނގުނީމަ، އެކަމެއް ޙަރާން ވާނެ ކޮންމެ މީހަކު ކުރިޔަސް. އެ އަޅުގަނޑު ކުރިޔަސް އަދި އެހެން ބޭފުޅަކު ކުރިޔަސް އެހެން ނޫންތޯ ވާނެ. އެހެންވީމަ، މި އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ މި ކަންކަން އިޞްލާޙު ކުރަން އަޅުގަނޑުމެން މި އެންމެން މި އުޅެނީ. އިނގޭތޯ؟ އުޅޭއިރު، އަޅުގަނޑުމެންގެ ނަފްސުތަކާ މެދު އަޅުގަނޑުމެން ފަރުވާ ކުޑަކޮށްފަ، އަޅުގަނޑުމެންގެ ނަފްސުތައް ހަނދާން ނައްތާލާފަ އަބަދުވެސް ތިމާނު އެހެން މީހާޔަށް މި އަޅުގަނޑުމެން އިނގިލި ދިއްކުރޭ ކަމަށް ވާނަމަ، އަސްލު އަޅުގަނޑުމެން މުޖްތަމަޢުތަކެއް ކުރިޔަކަށް އަރައިގެން ނުދާނެ. އެހެންވީމަ އަސްލު އަޅުގަނޑުމެން އެބަޖެހޭ ވަރަށް ބޮޑަށް ނަފްސުގެ ޖިހާދުގެ ވާހަކަ ދައްކަން. އަޅުގަނޑުމެން ނަފްސު ޠާހިރު ކުރާ ވާހަކަ ދައްކަން. ދެން މި ވާހަކަ އަދި ދައްކާއިރު ހަމަ މީގެ އަނެއްކޮޅެއްވެސް އެބަޖެހޭ ވިސްނަން. މި އިސްލާމީ މުޖްތަމަޢު ތެރޭގަ މި ވާހަކަ ނަފްސު ޠާހިރު ކުރަން ވެގެން ގޮސް އަމިއްލަ މީހާ ވާގަކީ އޭނައަކީ މާ ގިނަ ނަމާދު ކުރެވޭ މީހެއް ކަމަށް ދެކި، އޭނައަކީ މާ މަތިވެރި މީހެއް ކަމަށް ދެކި، އޭނަ އެ އުޅޭ ވާހަކައަކީ މަންހަޖު ނުވަތަ އޭނަ އެ އުޅޭ މި ގުރޫޕެއް އެއީކަން ހަމައެކަނި ރަނގަޅު ގޮތުގަ ތިބި ބައެއްވެސް އަޅުގަނޑުމެން މުޖްތަމަޢު ތެރޭގަ މި ދިރިއުޅޭ. އިނގޭތޯ؟ މީ މިސާލަކަށް އަޅުގަނޑުމެން އިސްލާމީ ތާރީޚަށް ބަލާއިރު އެންމެންވެސް އަޑުއަހާނެ ޞޫފީން. އެހެން ނޫންތޯ؟ ޞޫފީންނަށް ވީ ކިހިނެއް ވެގެންތޯ؟ އެމީހުންނަށް ވީ ގޮތަކީ އެމީހުން ނަފްސުގެ ހުރި އެދުންތަކާ، ދުނިޔެވީ މި ލައްޒަތްތަކާ، މި އެއްޗިއްސަށް އިންސާނާއަކީ އަސްލު ހަގީގަތު ފިޠުރީ ގޮތުން ލެބޭ މަޚްލޫޤެއް. އެހެންވީމަ މިކަންތައްތަކުން ދުރުހެލިވާން ވެގެން އެމީހުން މި މީހުނާ ތަންކޮޅެއް ދުރުހެލިވެ، މި އާދައިގެ ހެދުން ލާ، އިނގޭތޯ؟ ކެއުން ވެސް އަނެއް ކޮންމެ ކޮންމެ އެއްޗެއް ނުކައި، މި އަބަދު ރޮއެ ވަކި ހާއްސަ ތަސްބީހަތަކެއް ކިޔާ މިހެން މި މަގުގަ ދަމުން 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 ގޮސް އެންމެ ފަހުން އެމީހުންނަށް މިވީ ގޮތަކީ މަގުފުރެދުނީ. އެހެންވީމަ، މި ނަފްސުގެ ޖިހާދު އަޅުގަނޑުމެން ވާހަކަ ދައްކާއިރު، މި ޖެހޭ ދެކޮޅަށް ވާހަކަ ދައްކަން. ނަފްސުގެ ޖިހާދުގަ މި އެ ވާހަކައަކީ މާ ބޮޑަށް އެބަދޭ އެކްސްޓްރީމަށް. މިބުނީ އެ ހިފަން ނުޖެހޭ ދެކޮޅުން ވެސް ދެއްތޯ؟ ދެކޮޅުން ވެސް. އެއްކޮޅަކީ ނަފްސު އެއްކޮށް ހަނދާން ނައްތާލާފަ އަނެއް މީހާގެ ކަންތައްތައް ހޯދަން އުޅުން. އަނެއްކޮޅަކީ އަނެއް މުޖްތަމަޢުއާ މި މުޅި މުޖްތަމަޢަށް ދިމާވާ ތަފާތު ނޭއްގާނީ ކަންތައްތައް އިސްލާހު ނުކޮށް އުޅެފަ، ހަމައެކަނި ތިމާ ނަފްސު އިސްލާހު ކުރުމުގެ ނަމުގަ އެއްކަލަ ހިހޫތަނުން ކާލައިގެން ކަންފަސިޔަކޮށް އެ އުޅުން ވާހަކައެކޭ. މުޖްތަމަޢު ހިނގާ ނުބައި ކަމެއްގެ މި މަނާ ކުރުމެއް ނުވަތަ އިންކާރު ކުރުމެއް އެމީހުންނަކު ނޯންނާނެ. ހަމަ ކަމެއް ވާހަކަ ބުނާނެ. އަހަރެން ނަމާދު ކޮށްލައިގެން އުޅުނީމަ އަންނަ ފުދޭނެ. އަހަރެން ނުޖެހޭނެ އެހެން މީހަކު ރަނގަޅުތޯ ނޫންތޯ އުޅެނީ ބަލާކަށް. މީ އެއްކޮޅު. އަނެއްކޮޅަކީ އޭނަ ނުޖެހޭނެ ނަމާދު ކުރާކަށް ވެސް. އޭނަ ނުޖެހޭނެ އިސްލާމް ދީން ހިމާޔަތް ކުރާކަށް ވެސް. އޭނަ ނުޖެހޭނެ މި ރަސޫލާޔާ، މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ދިފާޢު ކޮށްދޭކަށް ވެސް. އިނގޭތޯ؟ އެއީ އޭނައާ ބެހޭ ކަމެއް ނޫން. އެއީ ވަކި ޚާއްޞަ ބައެއްގެ ކަމެއް. އޭނަ އޮންނާނީ އެމީހުން ކުރަނީ ކޮން ކަމެއްތޯ ބެލުން. އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަކުރޭ ޝޭޚް ތި ވިދާޅުވި ގޮތަށް. މި މިސާލަކަށް މުޖްތަމަޢުގަ އަނެއްހެން މި ވިޔާނުދާ ކަމެއް މި ކުރެވެމުންދާ ވަގުތު ވަރަށް ގިނައިން އަޅުގަނޑަށް އަޑުއިވޭނެ ކޮބާހޭ މިވެނި ބަޔަކު. ވަރަށް ގިނައިން އަޅުގަނޑަށް އަޑުއިވޭ ލަފްޒެއް އެއީ. ކޮބާހޭ މިވެނި ބަޔަކު، މިސާލަކަށް ޚާއްޞަކޮށް ބަލާކަށް، މިސާލަކަށް ބަލާކަށް، ކޮބާހޭ ޝޭޚުން؟ އެހެން ނޫންތޯ؟ ކޮބާހޭ މިވެނި ޢިލްމުވެރިން؟ ކޮބާހޭ މިވެނި އަނެއް މުއައްސަސާ؟ މިކަހަލަ ގޮތަކަށް. ދެން އެހެން ބުނާއިރު ހަމަ މިމީހުންނަކީ ހަމަ މި މުސްލިމުންނޭ އިނގޭތަ؟ މުސްލިމުން ކަމަށް ދަޢުވާ ކުރާ މީހުން މި ހޯދަނީ އެހެން މީހުން. މީނާގެ ޒިންމާއަކީ ކޮބާތޯ؟ މީނާގެ ބަހަކީ ވަރަށް ބޮޑަށް ހަނދާން ތިބެ ހުންނަނީ. އަދި އެ އަޅުގަނޑު މި ދަންނަވާ ވާހަކަ. މިސާލަކަށް އަސްލަކީ މުސްލިމެއް ވެއްޖެއްޔާ، އެމީހާގެ ކޮންމެސް ހިސާބަކުން މުޖްތަމަޢުގެ އެމީހާގެ ޒިންމާތަކެއް އޮންނާނެ. އެހެން ނޫންތޯ؟ މިސާލަކަށް ޢިލްމުވެރިންގެ އޮންނަ ޒިންމާޔާ ޢާންމު ފަރުދެއްގެ އޮންނަ ޒިންމާ ތަފާތު ވެދާނެ. އެކަމަކު އޭގެ މާނައެއް ނޫން އޭނާއަކީ އެއްކޮށް އެކަމާ ނުބެހޭ ވާހަކައެއްގެ އެކަމުން ބަރީއަވެގެންވާ މީހެއް ކަމުގަ އަޅުގަނޑުމެންނަކަށް ނުބުނެވޭނެ. އޭގެ އިތުރުން އަދި ވާގޮތަކީ ހަމަ މިސާލަކަށް ތި އަޅުގަނޑު މި ދެންނެވިހެން ހަމަ ވާހަކަ މި އެ ވިޔާނުދާ ކަންތައް މިސާލަކަށް ފާޙިޝް ނުބައި ކަމެއް މި ކުރަމުން ދާ ގަޑީގަ އޭނަ އެކަމަށް ސަޕޯޓުކޮށް، އެކަން ބަލާ، އެކަމުގެ ތެރޭގަ އުޅެ، އެކަމަށް ވާގިދީފަ މި ބުނަނީ ކޮބާހޭ މިހާރު މިކަން ހުއްޓުވަން ތިޔަ މީހުން. އަދި ހަމަ ތީ ހަމަ ވަރަށް ރަނގަޅު ވާހަކަ. މިސާލަކަށް އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފެންނަ މިސާލަކަށް ނަގާފާނެ. މިސާލަކަށް މި މިއުޒިކް ޝޯތައް އަޅުގަނޑުމެން ތެރޭގަ ހަމަ މި ޒަމާނުއްސުރެ އާންމު ކަމެއް. މި ވާހަކައަކީ މި ވަކި ސަރުކާރަކަށް ނުވަތަ ވަކި މީހަކު ވެރިކަމުގަ ހުރެގެން ދިވެހިން ކުރަމުން އަންނަ ކަމެއް ނޫން. އެވޭލާ ޒަމާނުއްސުރެން ވެސް ދިވެހިން ކުރަމުން އަންނަ ކަމެއް. އަބަދު ކުރަމުން އަންނަ ކަމެއް. އެހެން ނޫން. ބައެއް މީހުން މި ޝޭހުން ކޮބާހޭ ކިޔާފަ، މިސާލަކަށް ފޭސްބުކް ނޫނީ މި މީސް މީޑިއާގެ ލިޔަނީ. ލިޔާއިރު ބައެއްފަހަރު އެމީހާ އެބަހުރޭ ޝޯގެ ތެރޭގަ. މި ހަމަ އަޅުގަނޑު ތެރޭ ކަންތައްތައް ވާގޮތް. އަސް މީތި މިވަނީ އަޅުގަނޑު މި ބުނާހެން. އެކަލަ ނަފްސުގެ މި ކަންތައްތައް އޭނަ ނަފްސު އޭނަ ހަނދާން ނައްތާލަނީ. އިނގޭތޯ؟ މިސާލަކަށް އަސްލު މި ޝޭހުން އަދި އެކަމަށް އިންކާރު މިސާލަކަށް ނުކުރީ އެމީހުން އެ ބުނާ ގޮތުގަ ނުކުރަނީ މިސާލަކަށް. އިނގޭތޯ؟ އަސްލަކީ އެއެއް ނޫން. އިނގޭތޯ؟ މިސާލަކަށް މީގަ ހަމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ބަލަންޖެހޭ ކަމެއް މި އިސްލާމް ދީނުގެ މިސާލަކަށް މި ކުރާ މުންކަރާތްތައް މަނާކޮށް ނަހީކުރުމުގެ ހުންނާނެ ހަމަތަކެއް، އުސޫލުތަކެއް، އެ ހުންނާނެ އަދަބު އަޚްލާގެއް. އިނގޭތޯ؟ ހަމަ ކުރާ ކޮންމެ ކަމެއް އަޅުގަނޑު ނުޖެހޭ ޓުވިޓާގަ ލިޔާކަށް. އިނގޭތޯ؟ ކުރާ ކޮންމެ ކަމެއް ނުޖެހޭ އަޅުގަނޑުމެން މި ފޭސްބުކްގަ ލިޔާކަށް. އެ އިލްމުވެރިން ކަމަށް ވިޔަސް، އެހެން މީހަކު ކަމަށް ވިޔަސް. އެހެން ނޫންތޯ؟ މިސާލަކަށް އަޅުގަނޑު ތެރޭގަ މިއަދު މިކަންތައްތައް ބޮޑުވެގެން މި ކަމެއް ކުރާ ކަމަށް މިވަނީ ފޭސްބުކްގަ އެއްޗެއް ލިޔުނީމަ. އަޅުގަނޑު ތެރޭ ވަރަށް ބޮޑަށް މިހާރު ދެން ކޮންމެއަކަސް އަށަގެންފައި ކަމަކީ، މިހާރު ދެން ހަމަ ކަމެއް ދިމާވެއްޖެ ހަމަ ފޭސްބުކްގަ ނޫނީ ވާހަކަ މީސް މީޑިއާގަ އެ މީހާގެ ނަމާ އެއްކޮށް ދެން ހަމަ ގޮވޭ އެއްޗެއް ގޮވަންވީ. ދެން މި ބީދައިން އިލްމުވެރިޔާވެސް އެއްޗެއް ކިޔަންވީ. މި މީހުން ގަބޫލުކުރަނީ އެގޮތަށް. އަދި ތި އަޅުގަނޑު ދެންވެސް ދަންނަވަން މި ނުކުތާއަކީ. މިސާލަކަށް ހައްގު ބަސް ބުނި ކަމަށް މިވަނީ، އަނެއް، މިއުޅޭ ވާހަކަ އެއްވެސް ތަނެއް ދޮރެއް ނުބަލާ، މި އެއްވެސް ހަމެއް ލަމެއް ނެތި ހަމަ އެމީހަކު ހިތަށް އެރި އެއްޗެއް ދެން އެމީހާގެ މި ނަމުގަސް ހުންނާނެ ފާޑު ފާޑު އެ ކާކު ކަމެއް ވެސް ނޭނގޭ. އިނގޭތޯ؟ ދެން އެމީހުން ހަމަ ލިޔާ ގޮތަށް އިލްމުވެރިޔާ ހަމަ ޖެހޭ އެ ރޭޓުގަ އެ ލަފްޒުން އެ އިބާރާތުން ލިޔަން. އެ ރާގަށް ދެއްތަ؟ އަދި އެ ރާގަށް. އެހެން ނޫނީ ހައްގު ބަސް ބުނެ ކަމަކަށް ހައްގު ބަސް ބުނެ ކަމަކަށް ނުވޭ. ދެން މިހާރު މިވަނީ ހަމައެކަނި މި ހީވަނީ މި ޓުވިޓާޔާ ފޭސްބުކްގަ މީތި ލިޔެލީމަ ނިމުނީއޭ. ވަރަށް ވާހަކައަކީ ބޮޑުކޮށް ދައްކާނެ ވާހަކަ. އަނެއް ދުވަހު ހަނދާން ނެތޭނެ. ދެން އެކަން އިސްލާހު ކުރިތޯ ނުކުރިތޯ ބަލާ މީހަކު ނެތް އޮންނަ މުޖްތަމަޢުތަކުގަ. އެހެން އަޅުގަނޑުމެން ދެން ކަން މި އަޅުގަނޑުމެންގެ މި ނަފްސުގެ ޖިހާދު އެބަޖެހޭ ވަރަށް ބޮޑަށް މި ކަންތައް އެބަޖެހޭ މީހުންނަށް ވިސްނާދޭން. ކޮންމެ މީހެއްގެ ޒިންމާ އެބައޮތޭ، ކޮންމެ މީހެއްގެ ނަފްސުގަ ހުރި ގޯސް ކަމެއްގެ ސަބަބުން މިކަންތައްތައް މިވަނީ. މިސާލަކަށް އަދި އަޅުގަނޑު ބަލާމާ ހިނގާ، މިސާލަކަށް އަޅުގަނޑު ދައްކަނީ އަނިޔާވެރިކަމުގެ ވާހަކަ. އިނގޭތޯ؟ ދައްކާއިރު އަޅުގަނޑުމެންގެ މުޖްތަމަޢުތަކުގަ މިއަދު އަޅުގަނޑުމެންގެ އެކި އެކި އަސާސީ މަސައްކަތްތައް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ބޭރު ކަރަކަރެން އެބަ ތިބޭ، އިންސާނު ހަމަ ގެނެސް، ބޭރު މީހުން ގެނެސް އެބަ ތިބޭ. އެމީހުންނަށް އަޅުގަނޑުމެން މުސާރަ ނުދީ ކިތައް ދުވަސް ހިފަހައްޓަންތޯ؟ ކިތައް މަސް ހިފަހައްޓަންތޯ؟ އެމީހުންނަށް މި ކާބޯނެ، ނިދާނެ ތަނެއް ނޫނީ ކާން ނުދީސް އަޅުގަނޑުމެން ހިފަހައްޓާ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ކިތައް މީހުން ގެނެސްތޯ މާލެ މަގުތައް މައްޗަށް ދޫކޮށްލާފަ އެމީހުން ގެންނަ އެޖެންޓުން ފިލާ އެބަ ތިބޭ. އިނގޭތޯ؟ މި އަނިޔާވެރިކަން ވާކަށް އަޅުގަނޑުމެން ނުވެސް އުޅޭ މިކަން ހައްލު ކުރާކަށް ވެސް. މި އަޅުގަނޑު މިދަންނަވާ ވާހަކަ ނަފްސުގެ ޖިހާދު ކޮބާހޭ؟ މިސާލަކަށް އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ބެލުމުގެ ދަށުގަ ތިބި މީހުނަށް އަޅުގަނޑުމެން އަނިޔާވެރިކަން ފުރަތަމަ ހުއްޓާލަން ވީ ނޫންތޯއޭ. އެހެންވީމަ އަޅުގަނޑު މިދަންނަވާ ވާހަކައަކީ އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ނަފްސު ފުރަތަމަ ވެއްޖެ އިސްލާހު ކުރަން. އިނގޭތޯ؟ އަޅުގަނޑުމެން އިސްލާހު ވީމަ ނޫން އަޅުގަނޑުމެން މުޖްތަމަޢުގެ ހުރިހާ ކަމެއް ވެސް އިސްލާހު ވާ. އެއީ ކީއްވެގެންތޯ؟ އެއީ އަޅުގަނޑުމެންގެ ގައުމުގެ ވެރިޔަކަށް ވެސް، އަޅުގަނޑުމެންގެ މުއައްސަސާގެ އިސް ޒިންމާދާރު ވެރިޔަކަށް ވެސް ހުންނާނީ ހަމަ ދިވެހި މުޖްތަމަޢުގެ ފަރުދެއް، ދިވެހި މުޖްތަމަޢުގެ ދަރިއެއް. އެހެން ނޫންތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންގެ އާއިލާތަކަކީ އިސްލާހުވެފަ އޮތް އާއިލާތަކަށް ވެއްޖެ ކަމަށް ވާނަމަ، އެ އާއިލާއިން ނުކުމެގެން އަންނަ ފަރުދު މާދަމާ ވެރިޔަކަށް ވާއިރު، އެ އިސްލާހުވެފަ ހުރި މީހަކަށް ވާނީ. އެހެންވީމަ އަޅުގަނޑުމެން އިސްލާމް ދީނުގަ އާއިލާތައް ނުވަތަ މި ކާވެނި ކުރުމުގެ ކުރިން ވެސް އެބަޖެހޭ އެ މީހަކު ކާވެނި ކުރާ އަންހެން މީހާއަކީ އެއީ ރަނގަޅު މީހަކަށްތޯ ބަލަން. އެ ކީއްވެގެންތޯ؟ އެއީ މާދަމާ މުޖްތަމަޢު އޭގެ އަސަރު ކުރާނެތީ. އެހެންވީމަ އަޅުގަނޑުމެން ނަފްސުގެ ޖިހާދު އެބަޖެހޭ. މި ކަން ވަރަށް ބޮޑަށް އެބަޖެހޭ އަޅުގަނޑުމެން ތެރޭގަ ވާހަކަ ދެކެވެން. އަޅުގަނޑުމެން އަސްލު ހަގީގަތުގަ މި 29 މިނެޓު ތެރޭގަ އަޅުގަނޑުމެންނަކަށް މި މައުޟޫޢު ކަވަރު ވެސް ނުކުރެވޭނެ. އިނގޭތޯ؟ އެއީ މިސާލަކަށް ނަފްސުގެ ޖިހާދު ވާހަކަ އަޅުގަނޑު ދަންނަވާ ދެން ހަމަ މީގެ އަނެއް ގޮތެއް. މިސާލަކަށް ބަލަމާ ހިނގާ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މީގެ މި ޙަދީޘްފުޅުތަކާ އެކަލޭގެފާނުގެ ބަސްފުޅުތަކާ އަޅުގަނޑުމެން ބަލާލާއިރު، މި ނަފްސުގެ ޖިހާދު ނުވަތަ ތިމާގެ އަމިއްލަ އެދުމުގެ މައްޗަށް ދީނާ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ މަސްލަހަތު އިސްކުރީމަ ލިބޭ ފައިދާ. މިސާލަކަށް އަލީ ވިސްނާލަބަ، އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު ކީއްވެގެން މުސްލިމުންގެ ޚަލީފާއަކަށް އަސްލުވީ؟ އަޅުގަނޑުމެން މި ހާދިސާއަށް ވިސްނާލަންވީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަވަހާރަވެވަޑައިގަތީމަ، އެކަލޭގެފާނު މި ފަސްދާނު ލެވުމުގެ ކުރިން މި ޞަޙާބީން އިސްކުރީ އުއްމަތަށް ޚަލީފާއެއް. އެހެން ނޫންތޯ؟ މި ޚަލީފާ އިސްކުރުމުގެ ކަންތައްތައް ހިނގާގެން ދިޔައީ ބަނީ ސާޢިދާއޭ ކިޔުނު މި ތަނެއްގަ. އިނގޭތޯ؟ ސަޤީފާ، މި އަނެއް އެތަނުގަ އެކަންތައްތައް މިކަންތައް ހިނގާގެން ދިޔައިރު، މި އެކި ގޮތްގޮތަށް މަޝްވަރާ ކުރެވުނު. މަދީނާގެ އަންޞާރުންގެ ތެރެއިން ވަޒީރަކު ހުރެފަ، ހަމަ ޤުރައިޝް ވަންހައިގެ މުހާޖިރުންގެ ތެރެއިން ވަޒީރަކު ހުންނަން ވެސް ހުށަހެޅުނު. އިނގޭތޯ؟ ހަމަ އެގޮތަށް މި ވެރިންނަށް ތިބޭނީ މަދީނާގެ މީހުން ކަމަށް ވެސް ހުށަހެޅުނު. އެހެންނަމަވެސް، އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފަރާތްޕުޅުން ޙަދީޘް ގެންނެވި. ވާހަކައަކީ އުއްމަތުގެ ވެރިންނަށް ތިބޭނީ ޤުރައިޝް ވަންހައިގެ މީހުންނޭ. ހަމަ އެގޮތަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އާލާސްކަންފުޅު އޮއްވި ދުވަސްވަރު މުސްލިމުންގެ އިމާމެއް ގޮތުގަ ނަމާދު، މަސްޖިދު ނަބަވީގަ ޖަމާޢަތުގަ އިމާމެއް ގޮތުގަ ނަމާދު ކުރޭ އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު. މި ހުރިހާ ކަމުގެ އިޝާރާތް އެބަ ލިބޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުއްމަތުގެ އިމާމެއް ކަމުގަ އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު އޮތީ ވަނީ ނުސީދާކޮށް އިޚްތިޔާރު ކުރައްވާފަކަން. އެހެންވެ އެއްކަލަ މަދީނާގެ އަހުލުވެރިން އަންޞާރުން އެކަން ގަބޫލު ކުރެއްވި. ގަބޫލު ކުރައްވާފަ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު ވެރިކަން އިސްކުރެއްވި. މިސާލަކަށް އަޅުގަނޑުމެން މީތި ރަނގަޅަށް ވިސްނާލަ އައްޔަ. މި އަލީ ރަމީޒު އަޅުގަނޑުމެން ރަނގަޅަށް ވިސްނާލަ އަޅުގަނޑުމެންނަށް މީތި މި އެނގޭ އެއްޗަކީ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހުއަކީ އެއީ ބީރައްޓެއްސެއް އެހެން ނޫންތޯ މަދީނާޔަށް. އެކަމަކު މަދީނާގެ ހުރިހާ އެންމެން އެރަށަށް އައި ބީރައްޓެއްސެއް. އެކަމަކު ކީއްވެގެންތޯ ގައުމުގެ މިސާލަކަށް އެމީހުންގެ ވެރިއެއްކަމަށް ބަލައިގަތީ؟ އަދި އެއީވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަވަހާރަވެވަޑައިގެން ފަހުން. އެއީ ކީއްވެތޯ؟ އަމިއްލަ ނަފްސުގެ ޖިހާދު އެބޭފުޅުން ކުރައްވާފަ ހުރީމަ. ކީރިތި ޤުރުއާނާ ސުންނަތް އެބޭފުޅުންނާ ހަމަޔަށް އައީމަ. ދެން ނެތް. އަހަރެމެން ގަބީލާ މީހެކޭ މިތަނަށް ލާން ޖެހޭނެ. މި ޒަމާނުގަ ހަމަ ބުނާނަމަ އަހަރެމެން ޕާޓީ މީހެކޭ މިތަނަށް ލާން ޖެހޭނެ. އެހެން ނޫންތޯ؟ އެހެން ނޫނަކަށް އަހަރެމެން މި ގަބޫލު ނުކުރާނަމޭ. ގަބޫލު ނުކުރާނަމޭ، އިސްލާހު ވެސް ނުކުރާނަމޭ. އެކަމް ވިސްނާ މިސާލަކަށް އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު އެއީ ޚަލީފާއެއް ކަމުގަ ހުރިހާ އަންޞާރުން އެއްބަސްވެވަޑައިގަތީ. އެ ކީއްވެގެންތޯ؟ އެއީ އެބޭފުޅުންނަކީ މި އަބަދު ނަމާދުކޮށް، އެބޭފުޅުންގެ ހިތުގަ މިހުންނަ ދުނިޔެވީ އެދުންތަކުން އެއްކޮށް މި ދުރުވެވޭތޯ ގަދައަޅާ މަސައްކަތް ކުރި ބަޔަކަށް ވީމަ. އެހެންވެ މުޖްތަމަޢުތައް އިސްލާހުވެގެން ދިޔަ. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެން މުޖްތަމަޢު އަޅުގަނޑު ކުރިންވެސް މި އިޝާރާތް ކުރި ފަދައިން މިއަދު އިދިކޮޅު ޕާޓީގަ ހުންނަ މީހާ މާދަމާ އަޅުގަނޑުގެ ޕާޓީއަށް އަރައިފިއްޔާ، އޭނަ ކުރީ، އޭނަކީ ލާރި ވެސް ނޯވޭ، އޭނަ ކުރި އަނިޔާއެއް ވެސް ނޯވޭ، އޭނަ މި ކުރި އެއްވެސް ކަމެއް ނޯވޭ. ތި ހަމަ ހާލަތު އިނގޭތަ އަޅުގަނޑުމެންގެ މިއަދުގެ ހަމަ ހާލަތު ހަމަ އިނގޭތަ؟ މިސާލަކަށް އަޅުގަނޑުމެން އެންމެންނަކީ އަނެއް މުސްލިމުން ކަމަށް ދައުވާ ކުރަމުން އަންނަ މީހުން. ޚާއްޞަކޮށް ދިވެހިރާއްޖޭގަ މިތިބެނީ ހަމަ މުސްލިމުން. އެހެންނަމަވެސް މި ނަމާދު ނުކުރާ މީހުން ހަމަ ތިބޭ އިނގޭތޯ. ހަމަ އެއްގޮތަށް ނަމާދު ނުކުރާ މީހުން ތިބޭ. އެކަމަކު މިހާ މުސްލިމުން ކަމަށް ދައުވާ ކުރާ މީހުން އިނގޭތޯ. ކޮބާތޯ މިސާލަކަށް އަނިޔާވެރިކަމެއް ކިޔާގެން މި މީހުން ހަމަ ވާހަކަ ދައްކާނެ އިނގޭތޯ. ތި ފާހަގަކުރި ފަދައިން އިނގޭތޯ. މިސާލަކަށް އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ މިހާރު އިސްލާހު ކުރަން މިއުޅެނީ އަނިޔާއިން މުޖްތަމަޢު ސަލާމަތް ކުރަން. އެހެން ނޫންތޯ؟ އެހެންވީމަ އެކި ބޭފުޅުން އަނިޔާ މި މާނަ ކުރަނީ އެކި ގޮތަށް. އެކި ގޮތަށް. އެހެން ނޫންތޯ؟ އެކަމަކު މި އަނިޔާ އަޅުގަނޑުމެން މާނަ ކުރާއިރު އަޅުގަނޑުމެން ވިސްނާލާ މީގަ ވަރަށް ބޮޑަށް އޮވޭ ނަފްސު ވަދެފަ. އިނގޭތޯ؟ އެމީހާ ނަފްސު އެދޭ ކަމެއް ނުވެއްޖެޔާ އޮތީ އެ ހިސާބުން އެމީހާ އަނިޔާ ކޮށްފަ. އިނގޭތޯ؟ މިހާރު މިސާލަކަށް އޭނަ ބޭނުންވަނީ ވަކި ކަމެއް ހާސިލު ކުރަން. އެކަން ހާސިލު ނުވާ ގޮތަށް މިސާލަކަށް މިއީ ގާނޫނެއް ނޫނީ ގަވާއިދެއް. އެ ހިސާބުން އޭނަ ގަބޫލު ކުރަނީ އޭނައަށް އަނިޔާ ކުރީއޭ. އިނގޭތޯ؟ އެކަމަކު އަޅުގަނޑުމެން އެއްކަލަ ނަފްސު އިސްލާހު ކޮށްފަ، ނަފްސުގެ ޖިހާދު ކޮށްފަ، ކީރިތި ޤުރުއާނާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސުންނަތުގެ މީޒާނުން އަޅުގަނޑުމެން ނަފްސު ތަރުބިޔަތު ކޮށްފަ ހުރި ނަމަ، އަޅުގަނޑުމެންނަށް އެނގޭނެ އަސްލު އަނިޔާއަކީ ކޮބައިކަން. އަޅުގަނޑުމެން އެ އަނިޔާއަކު މުޖްތަމަޢު ރައްކާތެރި ކުރަން ޖެހޭ އަނިޔާއަކީ ކޮބައިކަން. އަޅުގަނޑުމެން ތެރޭގަ މިއަދު އެ ހަމައެއް ނެތެއް ނޫންތޯ؟ ކޮބައިތޯ އަސްލު އަނިޔާއަކީ؟ އިނގޭތޯ؟ އަސްލު އަނިޔާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން ފަރާތަކަށް ޝިރުކު ކުރުން. އެހެން ފަރާތެއް ﷲ އަޅުކަން ކުރުމުގަ ބައިވެރި ކުރުން. އެހެންވީމަ، އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ މުޖްތަމަޢު އިސްލާހު ކުރާ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ އަޅުގަނޑުމެން މި އަނިޔާވެރިކަން ނައްތާލާ ވާހަކަ މި ދައްކާ އިރު، އެކަންތައްތައް އިސްލާހު ކުރުމަށް އަޅުގަނޑުމެން އެންމެން އިއްތިހާދުވެގެން އެއްބައިވެގެން ތިބޭ މީހުން އަޅުގަނޑުމެން މިސާލަކަށް މި ބަލާލަނީ. ބަލާއިރު އޭގެ ތެރޭގަ ތިބޭ ގަސްތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ރައްބުވަންތަކަން ނުވަތަ އެ އިލާހަށް އަޅުކަން ކުރަން ނުޖެހޭނެކަން ގަބޫލު ކުރާ މީހުން. މި އަޅުގަނޑުމެން މުޖްތަމަޢު މި ފެންނަ ކަމެއް. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަ އެބަ ފެނޭ އިސްލާމް ދީނުގެ އަސްލުތަކަށް އިންކާރު ކުރާ މީހުން. މި މީހުނާއެކު އަޅުގަނޑުމެން ކިހިނެއްހޭ އަޅުގަނޑުމެން މުޖްތަމަޢު އަނިޔާވެރިކަން ނައްތާ. ފުރައްސާރަކޮށް މަލާމާތް ކުރާ މީހުން ތިބޭނެތޯ؟ އިސްލާމް ދީނަށް ފުރައްސާރަ. ދީނަށް ފުރައްސާރަ ކުރާ މީހުން، ދީނުގެ ހައްދުތައް މިސާލަކަށް ގިސޯސް ހިފުން ކަހަލަ މި ބޮޑެތި ޤަޠުޢީ ހައްދުތަކަށް އިންކާރު ކުރާ މީހުން. މި މީހުނާއެކު އަޅުގަނޑުމެން ކިހިނެއް އަނިޔާވެރިކަން ނައްތާލާނީ؟ މަސައްކަތް ކުރާ އެއްތަ؟ އާދެ. ކިހިނެއް މިސާލަކަށް އެމީހުން ގަބޫލު ކުރަނީ ގިސޯސް ހިފުމަކީ އަނިޔާއެކޭ. އެކަމަކު ދިގު މުއްދަތަކަށް ޖަލަށް ލުމަކީ އެއީ އަނިޔާއެއް ނޫނޭ. އިނގޭތޯ؟ ދިގު މުއްދަތަކަށް މިބުނީ މީހަކު މަރާ މީހާ 25 އަހަރު ވަންދެން ސަރުކާރުން އޭނަޔަށް ބޭސްފަރުވާ ކޮށްދީ ކާންދީ އޭނަ ނިންދަވާނެ ތަނެއް ދިނުން އެއީއޭ ވާހަކަޔަކީ އިންސާފަކީ. އެކަމަކު އޭނަ މީހަކު މަރާލީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފައިވާ ޙުކުމް ތަންފީޒު ކުރުން އެއީ އަނިޔާ ކަމަށް ގަބޫލު ކުރާ ބަޔަކާ އެއްކޮށް އަޅުގަނޑުމެން މުސްލިމުން ނުވަތަ އަޅުގަނޑުމެން އިސްލާހު ކުރަން އުޅޭ ބަޔަކަށް ކޮން އިސްލާހެއް ގެނެވޭނީ؟ މި ބުއްދި ގަބޫލު ކުރާނެ ވާހަކައެއް ނޫން. އެހެން ނޫންތޯ؟ އެހެންމަ، މިސާލަކަށް މި އަޅުގަނޑުމެން މި ދެންމެ ތި ކުރި ސުވާލު މިސާލަކަށް އަނިޔާވެރިކަން ނައްތާލާ ވާހަކަ ދައްކާއިރު، ﷲ އަށް ޝިރުކު ކުރެވޭ މަޖްލިސްތައް ނުވަތަ ﷲ އަށް ޝިރުކު ކުރުމަށް ފާޅުކޮށް ގޮވާލާ، ﷲ ގެ ދީން ނޫން އެހެން ދީންތަކެއް މިތަނަށް ގެނައުމަށް ގޮވާލާ ބަޔަކާ އެކު އަޅުގަނޑުމެންނަށް އަނިޔާވެރިކަން ނައްތާލެވޭނެ އެއްވެސް ގޮތެއް އަޅުގަނޑަކަށް ނުފެނޭ އިނގޭތޯ. އެއްވެސް ހަމައެއް، އެއްވެސް ލަމައެއް މީގަ ހަގީގަތުގަ އަޅުގަނޑަކަށް ހަމަ އެއްގޮތަކަށް ނުފެނޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ރުބޫބިއްޔަތަށް ނުވަތަ އިލާހުގެ އުލޫހިއްޔަތަށް ގޮންޖަހާ އެކަންކަމަށް އިންކާރު ކުރާ މި ބަޔަކާ އެކު އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ހުރި އެހެން ކަންކަން ނައްތާލެވޭނެ ކަމަކަށް. މީގަސް މި ވާގޮތަކީ ތަރުތީބު އޮޅިފަ މިހިރީ. މާބޮޑަށް ތަރުތީބު އޮޅިފަ. ވަރަށް ބޮޑަށް. ތަރުތީބު އޮޅިފަ. މި ވައްކަމާ މީހެއްގައިގަ ޖެހުމާ، މި އަޅުގަނޑުމެން މި އެއްވަރު މި ކުރަނީ ﷲ އަށް ޝިރުކު ކުރުމަށް. އެކަމަކު، މީހެއްގައިގަ އަޅުގަނޑުގައިގަ ޖަހާ މީހަކާ އަޅުގަނޑު ހެއްދެވި ފަރާތަށް މަލާމަތް ކުރާ، ސައްބު ކުރާ މީހަކާ އަޅުގަނޑު ކިހިނެއްތޯ ހަމަހަމަ ކުރާ؟ އާދެ، އާދެ. މީ އަސްލު، މި އަޅުގަނޑު ތެރޭގަ މިކަން އެހެންވީމަ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ތަރުތީބު އޮޅިފަތާ މިހިރީ. ތަރުތީބު އޮޅިފަ، އެއްކޮށް އޮޅިފަ. އިނގޭތޯ؟ އެއީ އަޅުގަނޑު ތެރޭ މި އުޅުނު މައްސަލައަކީ. އަޅުގަނޑު ތަރުތީބު އޮޅުނީ ކީއްވެގެންތޯ؟ ތަރުތީބު އޮޅުނީ ނަފްސުގެ އެދުންތައް އަޅުގަނޑުމެން އިސްކުރެވުނީ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ނަފްސު އިސްލާހު ކުރަން ފުރަތަމަ ފައްޓަން ޖެހޭ ތަރުތީބު މަތި އޮޅިފަ. ފުރަތަމަ އަޅުގަނޑުމެން އިސްލާހު ކުރަން ޖެހޭނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދު އަޅުގަނޑުމެން ގުޅުން. އެހެން ނޫންތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ދޭން ޖެހޭ ހައްގުތަކުގެ ވާހަކަ، އެ ވާހަކަތައް އަޅުގަނޑު ފުރަތަމަ ވާހަކަ ދައްކަން ޖެހޭނީ. އެކަންތައްތައް މުޖްތަމަޢުގަ އަޅުގަނޑު ގާއިމް ކުރަން ޖެހޭނީ. އެކަންތައްތަކާ ދެކޮޅު ހަދާ މީހުންގެ ކިބައިން މުޖްތަމަޢު ފުރަތަމަ ސަލާމަތް ކުރަން ޖެހޭނީ. އެއަށްފަހު ދޭދޭ ފަރުދުން ކުރާ އަނިޔާ ވާހަކަ އަޅުގަނޑު ދައްކަން ޖެހޭނީ. މިއަދު އަޅުމެން ވަރަށް ބޮޑަށް ހަނދާން ނައްތާލެވޭ ކަމަކީ ތި ވިދާޅުވަނީ އަޅުމެންގެ ނަފްސާ ދޭތެރޭ އެއްތޯ؟ އާދެ، ނަފްސުގެ ޖިހާދު މި އަޅުގަނޑު މިބުނާ ޖިހާދު މިތަނަށް މި ގެންނަން ޖެހުނީ ކީއްވެގެންތޯ؟ އެއީ އަސްލު ކާފަރުންނާ ދެކޮޅަށް ކަނޑިބަޑިން ހަނގުރާމަ ކުރުމަށްވުރެ ވެސް ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ ތިމާގެ ނަފްސު ހަމަ މަގުގަ ބެހެއްޓުން އެއީ މާ އުނދަގޫ ކަމެކޭ. އިޚްލާޞްތެރިވުން. އިނގޭތޯ؟ އިޚްލާޞްތެރިކަމާއެކު ކަމެއް ކުރުން އަބަދު ދާއިމަށް ކުރުން. އެއްދުވަހު ކުރެވިދާނެ، ދެދުވަހު ކުރެވިދާނެ. އެކަމަކު އެގޮތުގަ ސާބިތުވެ ހުރުމަކީ އެއީ ކާފަރުންތަކާއެކު މި ހަނގުރާމަ ކުރުމަށްވުރެ ވެސް އުނދަގޫ ކަމެކޭ. އެއީ ވާނެ މިސާލަކަށް އަޅުގަނޑު މަރާލަން މީހަކު އައީމަ އަޅުގަނޑު ކޮންމެ ގޮތުން ވެސް އެ މީހާ ދިފާޢު ކޮށްފާނެ. އެކަމަކު އެވަގުތު ނަފްސުގެ ޖިހާދު ނުކުރާ މީހަކު ވެއްޖެ އޭނަ ދިފާޢުވާނީ އޭނަގެ ނަފްސަށްޓަކާ. އެކަމަކު އެއްކަލަ ނަފްސުގެ ޖިހާދު ކޮށްފަ ﷲ އަށްޓަކާ ތައްޔާރުވެފަ ހުރި މީހާ ދިފާޢުވާނީ ކީއްކުރަން؟ ﷲ އަށްޓަކާ އޭނަ އަނެއް މީހާ މަރާލާނެ. އެކަމަކު ފުރަތަމަ އަޅުގަނޑު ބުނި މީހާއަކީ ނަފްސުގެ ޖިހާދު ނުކުރާ މީހެއް ވެއްޖެ ޣަނީމާ މުދާ ލިބޭތީ، ނޫނީ ދުނިޔެވީ ކޮންމެސް މަންފާއެއް ލިބޭތީ އޭނަ މި ނުކުތީ ލަޝްކަރުގެ ހަނގުރާމަޔަށް. އިނގޭތޯ؟ ޖިހާދު ކުރަން. ނުކުމެފަ އޭނަ އަނެއް މީހާ މަރާލާނެ ކީއްވެ؟ މިސާލަކަށް މި ހަނގުރާމާގެ މި އިސްލާމީ ފިޤުހު އާދަކާދަ އޮންނަ ގޮތުން މިސާލަކަށް އެ މީހާ އެ މަރާލެވޭ ގަތުލު ކޮށްލާ މީހާ، ކާފަރު މީހާ ލައިގެން ހުރި ހުރިހާ އެއްޗެއް ވެސް އޭނަ ލިބޭނެ. އިނގޭތޯ؟ އެހެން މިސާލަކަށް އޭނަ އަތުގެ ތަންކޮޅެއް މި ކާފަރު ހުންނާނެތަ ފާޑުފާޑުގެ ގަހަނާ އެއްޗެހި އަޅާފަ. އޭނަ އަތުގެ ތަންކޮޅެއް ބޮޑު ރަން އުޅާގަނޑެއް އޮވެގެން ފެނިއްޖިއްޔާ މަރާވެސް ލަފާނެ. އެކަމް އަޅުގަނޑު ބޭރުފުށުން އޭނަ ކުރަނީ ވަރަށް މަތިވެރި ޖިހާދެއް. އެކަމަކު އެއްކަލަ ނަފްސުގެ ޖިހާދު އޭނަ ކިބެން ގެއްލިއްޖެ އަޅުގަނޑު ބުނާ މިހާތޯ ކިހިނެއްތޯ ވާނީ. އެހެންވެގެން ނޫންތޯ، މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ އެންމެ ފުރަތަމަ ޤިޔާމަތްދުވަހު ނަރަކައަށް އެއްލާލެވޭ ތިން މީހުން ވޭ. އިނގޭތޯ؟ ތިން ބާވަތެއްގެ މީހުން ވޭ. އެކަކަކީ ޢިލްމު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވީމަ އެ ޢިލްމަށް ޢަމަލު ނުކުރި މީހާ. ދެވަނަ މީހާއަކީ މުދާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވީމަ ތިމަންނަޔަކީ އެންމެ ގިނައިން ހޭދަކުރާ މީހާކަން މީހުން ހިތްތަކުންނަށް ދެއްކުމަށްޓަކާ މުދާ ހޭދަކުރި މީހާ. ތިންވަނަ މީހާއަކީ މިސާލަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގަ ޖިހާދު ކުރި މީހާ. އެކަމަ އޭނަ ޖިހާދު ކުރީ ކީއްކުރަން؟ އޭނަ ވާގި ހަނގުރާމަ ކުރީ ކާފަރުންނާ ދެކޮޅަށް ކީއްކުރަން؟ އޭނަޔަކީ ޤައުމީ ބަޠަލަކަށްވާން. އޭނަޔަކީ އިސްލާމީ އުއްމަތުގެ ވަރުގަދަ އަބްޠާލަކަށްވާން. އެހެންވީމަ ވާގި އަޅުގަނޑުމެން ނަފްސު ހަނދާން ނައްތާލީމަ މި އަންނަ ބަލާ މުސީބާ އަޅުގަނޑުމެންނަށް މި ހާދިސާއިން ހަމަ އަޅުގަނޑުމެންނަށް އެބަދޭ. އެހެންވީމަ ޢިލްމުވެރިން ވިދާޅުވާ ނަފްސުގެ ޖިހާދަކީ މި ޖިހާދުގެ މި ހަތަރު ބައި އަޅުގަނޑުމެން މި ކިޔާދިނީ. އޭގެ ތެރެއިން އެންމެ ފުރަތަމަ އަސާސަކީ ނަފްސުގެ ޖިހާދު. މިސާލަކަށް ކާފަރުންނާ އަޅުގަނޑުމެން ޖިހާދު ނުކުރަން ޖެހޭ ޒަމާނެއް އައިސްދާނެ. ހަމަ އެގޮތަށް މުނާފިޤުންނާ އަޅުގަނޑުމެން ޖިހާދު ކުރަން ނުޖެހޭ ޒަމާނެއް އައިސްދާނެ. އެއީ މިސާލަކަށް ޤައުމެއް އިސްލާހުވެފަ ވެއްޖިއްޔާ އެ ޤައުމުގަ އެމީހުން ނޫޅޭ ކަމަށް ވާނަމަ ނުކުރޭ. އެކަމަކު ނަފްސުގެ ޖިހާދު އަޅުގަނޑުމެން ޖެހޭނެ އިންސާނާ ނޭވާލީއްސުރެ މަރުވަންދެން އޭނަ ކުރަން ޖެހޭ ކަމެއް ނަފްސުގެ ޖިހާދަކީ. އިނގޭތޯ؟ އެއީ ކޮންމެ މަރުހަލާގަވެސް އޭނަ ކުރަން ޖެހޭ ކަމެއް. އެހެންވެ ޢިލްމުވެރިން ވިދާޅުވާ ނަފްސުގެ ޖިހާދު ކުރާއިރު އެ އަނެއްކާ އެބަޖެހޭ ހަތަރު ބަޔަށް ބައިކޮށްލަން. ފުރަތަމަ ކަމަކީ ޝަރުޢީ ޢިލްމު އުނގެނުން. ދެވަނަ ކަމަކީ އޭނައަށް އެނގޭ އެއްޗަކަށް ޢަމަލު ކުރުން. ތިންވަނަ ކަމަކީ އޭނަ ޢަމަލު ކުރި އެއްޗެއް އެހެން މީހުންނަށް ފޯރުކޮށްދިނުން. އިނގޭތޯ؟ ދެން ހަތަރުވަނަ ކަމަކީ އެއްކަލަ އިސްލާމް ދީން މީސްތަކުންނަށް ފޯރުކޮށްދީ، މުޖްތަމަޢު ހުންނަ މުންކަރާތްތައް ﷲއަށްޓަކާ ނަހީ ކުރާއިރު ވަރަށް ގިނަ މަލާމާތް ރައްދުވާނެ. އިނގޭތޯ؟ ވަރަށް ގިނަ ކަންކަން އެމީހާ ކުރިމަތިވާނެ. އުނދަގޫތަކާ ކުރިމަތިވާނެ. ވާހަކައަކީ މި ފިނިފެންމަލުގެ ދާނެއްގަ އެމީހާ ނުބާއްވާނެ. އިނގޭތޯ؟ އެކި ފަރާތް ފަރާތުން އަންނާނެ ފިއްތުންތަކާ އެއްޗެހި، މަލާމާތުގެ ބަސްތަކާ އެއްޗެހި. އެކަމަށް ކެތްތެރިވުން. އެހެންވީމަ، އެންމެ ފުރަތަމަ އުނގެނުން، އެއަށްފަހު ޢަމަލު ކުރުން، އެއަށްފަހު އެކަމަށް ދަޢުވަތު ދިނުން، އެއަށްފަހު އެ ދަޢުވަތު ދޭ އިރު ދިމާވާ ދަތިތަކަށް ކެތްތެރިވުން. މި ހަތަރު ރުކުނުގެ މައްޗަށް ނަފްސުގެ ޖިހާދު އިންނާނީ ކުރިމަތިވެފަ. އެހެންވީމަ، އަޅުގަނޑުމެން ތެރޭގަ އެބަޖެހޭ ނަފްސު އިސްލާހުކޮށް، ނަފްސުގަ ހުރި ނޭއްގާނީ ކަންތައްތައް މި ރަނގަޅު ކުރުމަށްޓަކާ ދެވޭ ހެޔޮ ނަސޭހަތްތައް އަޑުއަހާ ކަންފަތްތައް ގިނަ ކުރަން އެބަޖެހޭ. އެފަދަ ކަންކަމަށް ހިތްވަރުދޭނެ އަތްތައް އަޅުގަނޑުމެން ތެރޭގަ އިތުރު ކުރަން އެބަޖެހޭ. އެނޫން އަޅުގަނޑުމެންގެ މުޖްތަމަޢު އިސްލާހެއް ނުވާނެ. އަޅުގަނޑުމެން މުޖްތަމަޢު އިސްލާހު ވާނީ ނަފްސުގެ ޖިހާދު ކޮށްގެން. މިސާލަކަށް އަދި ނަމަވެސް އަޅުގަނޑު ބަލާލުމުގަ އިސްލާމީ އުއްމަތުގެ އެކި އެކި ތަންތަނަށް، މިސާލަކަށް އަޅުގަނޑުމެން އެންމެންގެ މައްސަލަ، ފަލަސްޠީނުގެ މައްސަލަ. އެހެންނޫންތޯ؟ ފަލަސްޠީނު މައްސަލާގަ އަބަސް ބުނަނީ ޖަމާޢަތް އެއްބަޔަކު އަނެއްބަޔަކަށް ކީއްތޯ މި ކުރަނީ؟ ތަޅާފޮޅަނީ. ތަޅާފޮޅަނީ. އެކަމަކު އަޅުގަނޑުމެން އެންމެން ވެސް މި އެބަ ބުނަން ޒަޔަނިސްޓު ޔަހޫދީންނަކީ އެއީ އަޅުގަނޑުމެން އަދާވާތްތެރިންނޭ. އަޅުގަނޑުމެން އެންމެންގެ އަދާވާތްތެރިޔަކީ އެއްފަރާތެއް. އެކަމަކު އަޅުގަނޑުމެން ބުނަނީ އަދިވެސް މިހާރު މި ގަރުނަ މި ވަނީ އެހެންނޫންތޯ؟ އެ މައްސަލަޔަށް ހައްލު ނުވެ މި ބުނަނީ ކީއްވެތޯ؟ މިސާލަކަށް ފަލަސްޠީނު އެކި ޖަމާޢަތްތަކުގައި އޮތް އެކި ކަންކަން އެކި މީހުން އިސްކަން ދެނީ އެކި އަސާސަށް. އެއްބަޔަކު ބޭނުންވަނީ އިސްލާމް ދީނުގެ އުސޫލުތައް ގާއިމްކުރަން، އަނެއްބަޔަކު ބޭނުންވަނީ އަރަބި ގައުމިއްޔަތު ގާއިމްކުރަން. އެހެންވީމަކަ މި ދޭއްޗެއް އެކަން ނުކުރެވޭނެތާ. އެހެންވީމަ މިފަދަ ބައިވަރު ކަންކަން އަޅުގަނޑުމެން ތެރޭގަ އެބަހުރި. މިސާލަކަށް މި ހަމަ އެއާ ޖެހިގެން އޮތީ ސީރިޔާ. ސީރިޔާ ކުރަމުންދާ ޖިހާދު އަޅުގަނޑު ބަލާލި ކަމަށް ވެސް އަބަދު މިހާރު އަޅުގަނޑުމެންނަށް އިވޭ ހިތާމަވެރި ހަބަރަކީ ޖަމާޢަތްތަކުގެ އެއްބަޔަކު އަނެއްބަޔަކަށް ތި ވިދާޅުވީ މިސާލަކަށް މުސްލިމު އިސްލާމީ ޖަމާޢަތް. މުޖާހިދު އެތާ ޖިހާދު ކުރަމުންދާ އެއްބަޔަކު އަނެއްބަޔަކަށް ތަޅާފޮޅާ މަންޒަރު. އެހެންނޫންތޯ؟ ބައްޝާރު އަސަދު ހުރި ގޮތަށް ހުރީ. ހުރެފަ އޭނަޔާ ދެކޮޅަށް އަޅުގަނޑުމެން އެންމެ މި ނުކުތީ. އެކަމް ނުކުމެ ވަކި ހިސާބަކުން ކިހިނެއްތޯ މިވީ؟ ތަޅާފޮޅަނީ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖެ ބެލިކަމަށް ވިޔަސް އަޅުގަނޑުމެން ގައުމަށް އިސްލާހު ގެންނަން ހުރިހާ މަސައްކަތް ކުރަނީ. އެކަމަކު ކޮންމެ ފަހަރަކު އަޅުގަނޑުމެން މި ފެންނަނީ އިންތިޚާބު ނިމޭތާ ވަކި ދުވަސްކޮޅެއް ތެރޭގަ އަނެއްކާވެސް ތަޅާފޮޅުން އަޅުގަނޑުމެން ތެރޭގަ މި އެ އޮންނަ ސަރުކާރާ ބަސް އޮންނަނީ ގޯސްވެފަ. އެހެންވެ މި އަބަދުވެސް މިހެން ތަކުރާރުވަމުން އަންނަ ކަންކަން. އެހެން އަސްލު މިކަންތައްތައް މި ވަނީ ކީއްވެގެންތޯ؟ މިކަންތައް އަސްލު ހަގީގަތުގަ ގިނަ ފަހަރަށް އަޅުގަނޑުމެން ރަނގަޅަށް މި ހާދިސާތައް ތަހުލީލުކޮށްފި ކަމަށް ވާނަމަ، ތަހުގީގުކޮށްފި ކަމަށް އަޅުގަނޑުމެން އެނގެންދާނެ. އޭގެ އަސްލު މަގްސަދަކީ މުޖްތަމަޢަށް ނުވަތަ ދީނަށް ފައިދާ ހޯދުމެއް ނޫން. އަމިއްލަ ނަފްސު މީގެ އިސްކުރެވިފަ އިންނަނީ. އެހެންވީމަ އެ ނަފްސުގެ އެދުންތައް އެއްފަރާތްކޮށްފަ ނޫނީ އަޅުގަނޑުމެންނަކަށް ހަގީގަތުގަ އިސްލާހެއް މުޖްތަމަޢަށް ނުގެނެވޭނެ. އެހެންވެ މި ބައި މި ހިކުމަތްތެރި ބޭފުޅުން ވިދާޅުވެފަ އިނދޭ، އަޅުގަނޑުމެން އިސްލާހު ކުރަން ބޭނުން ކަމަށް ވާނަމަ، ބިންމަތީން އެއްވެސް އެއްޗަކަށް ނޭދޭށޭ. ހުރިހާ އެދުމެއް އަޅުގަނޑުމެން ބިމުގެ އަޑީގަ ވަޅުލާށޭ. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެން ވަކި އެދޭ ކަމަށް ވާނަމަ، ބިމުގެ އަޑިއަށް އަޅުގަނޑުމެން ދިޔައިމަ ކަމަކަށް އެ ލިބޭ ކަމެއް ހާސިލު ކުރުމަށް ދުނިޔެ އިސްލާހު ކުރަން އުޅޭއިރު ވިސްނާށޭ. ދުނިޔެ އިސްލާހު ކޮށްފަ އެ ދުނިޔެއިން އަޅުގަނޑަށް ކަމެއް ހާސިލުވާން އަޅުގަނޑުމެން އެދޭ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެން ކިހިނެއް ދުނިޔެ އިސްލާހު ކުރެވޭނެ؟ އެ ވާނެ ކަމެއް ނޫން. އާދެ، ޝުކުރަން، ޖަޒާކުމުﷲ ޚައިރަން ޝޭޚް މުޖްތަބާ ހާމިދު. އަޅުގަނޑުމެންގެ ވަގުތު ހަމަ މިރޭ ނިންމާލާނަން. އަދި މިރޭ ކުރިއަށް މިދިޔަ 29 މިނެޓް މި ސިލްސިލާގެ 77 ވަނަ ޕްރޮގްރާމް. އަޅުގަނޑުގެ ވަގުތު ހަމަ މިރޭ ނިންމާލަން. މިރޭ ކުރިއަށް މިދިޔަ ޕްރޮގްރާމްގެ މައުޟޫޢަކަށް ހަމަޖެއްސީ ނަފްސުގެ ޖިހާދު. އިންޝާﷲ މިއަންނަ ހަފްތާގެ ބުދަ ދުވަހުގެ ރޭ އަނެއްކާވެސް 29 މިނެޓް މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާއިގެން ބައްދަލުކޮށްލުން އުއްމީދު ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. 29 މިނެޓް.